โดยที่จังหวัดร้อยเอ็ดค่ะ มีการมอบชุดเครื่องมือทำมาหากินนำร่องสร้างซ่างอเนกประสงค์ เป็นการเสริมทักษะเรื่องของอาชีพค่ะ ที่สถาบันพัฒนาฝีมือแรงงาน 39 ร้อยเอ็ด นายพิพัฒน์ชัย ไพบูลย์ โฆษกกระทรวงแรงงานฝ่ายการเมือง เป็นประธานเปิดโครงการมอบชุดเครื่องมือประกอบอาชีพ หรือว่าชุดเครื่องมือทำมาหากิน แก่ผู้ผ่านการฝึกอบรมหลักสูตร ช่างอเนกประสงค์ โดยมีนางสาวปราณี วงศ์บุตร รองผู้ว่าราชการจังหวัดร้อยเอ็ด พร้อมด้วยหัวหน้าส่วนราชการในสังกัดกระทรวงแรงงาน ผู้แทนสถาบันการศึกษา และก็ผู้ผ่านการฝึกอบรมเข้าร่วม สำหรับโครงการดังกล่าวก็มุ่งที่จะต่อยอดเรื่องของทักษะ และก็สร้างโอกาสทางอาชีพ โดยมอบเครื่องมือช่างพื้นฐานที่จำเป็น ซ่อยลดภาระค่าใช้จ่ายในการเริ่มต้นประกอบอาชีพ และก็เปิดโอกาสให้ผู้ที่ผ่านการฝึกอบรม สามารถนำความรู้ไปประกอบอาชีพอิสระ สร้างรายได้เลี้ยงดูตนเองและก็ครอบครัว โดยทางกระทรวงแรงงานมุ่งที่จะพัฒนาทักษะฝีมือและก็ส่งเสริมการมีงานทำ เพื่อยกระดับผู้ผ่านการฝึกอบรม สู่ช่างชุมชน สามารถใช้บริการซ่อมแซมและก็บำรุงรักษาในพื้นที่ ซ่อยลดปัญหาขาดแคลนช่าง และก็สนับสนุนเศรษฐกิจฐานราก ให้เกิดความเข้มแข็งและก็ยั่งยืนต่อไปค่ะ